느릿느릿 달팽이 꿈틀이는 예쁜 정원을 꿈꾸며 매일 아침 산책을 해요. 꿈틀이는 친구 쫑아리와 두리의 도움으로 씨앗을 정성스럽게 심었어요. 매일 아침 꿈틀이와 친구들은 물을 주며 씨앗이 무럭무럭 자라길 바랐어요. 씨앗은 쉽게 싹을 틔우지 않았어요. 하지만 꿈틀이는 느긋하게 기다렸어요. 며칠이 지나고 드디어 작은 싹이 삐죽 솟아났어요. 싹이 자라날 때도 꿈틀이와 친구들은 정성껏 돌보았어요. 드디어 정성껏 기다린 끝에 예쁜 꽃이 활짝 피었어요. 꿈틀이는 느릿느릿 기다린 덕분에 기쁨을 마음껏 느꼈어요. 인내는 달콤한 꽃을 피운답니다.